참가자 여러분께서는 운동장에서 잠시 대기해 주시기 바랍니다. 야, 저 뭐냐? 존나 이상하게 생겼네. 씨발, 대가리 존나 크다. 첫 번째 게임은 무궁화 꽃이 피었습니다입니다. 술래가 무궁화 꽃이 피었습니다를 외치는 동안 전진할 수 있으며 이후에 움직임이 감지되면 탈락입니다. 무궁화꽃? 그 옛날에 어릴 때 하던 거 말이에요? 다시 한번 말씀드립니다. 그런 것 같은데요? 5분 안에 술래의 눈을 피해 결승선에 들어오는 분들은 통과입니다. 그럼 시작합니다. Get noob. 무슨 소리야? Get noob. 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 Get noob.